আবু জহলের হাতের মুঠায় পাথরে কলিমা পড়ছে। নবীর আদেশে চন্দ্র দুভাগ হয়ে গেছে। এটা নবীর আসল মজেজা নয়। নবীর আসল মজেজা হলো আল্লাহর মুখে নবীর প্রশংসা পাওয়া যায়। আল্লাহ বলছেন, "ইন্নাকা লাআলা খুলুকিন আযীম।" এর চাইতে বড় প্রশংসা, বড় কেরামত, বড় মজেজা পৃথিবীতে আর কোনো মানুষের নাই। আলাম নাশরাহ লাকা সদরাকা ওয়া রাফা'না লাকা যিকরাক। ইতা কারে কইরা? নবীরে। নবীর বুকর কথা কইরা, নবীর পিঠির কথা কইরা। আল্লায় কেনে মানুষরে বুঝাইরা, ই যে নবী, ই নবী সৃষ্টির মূল নবী, সৃষ্টির শেষ নবী, এইন সবের নবী। জিন ইনসান আর ফেরেশতারা সাজিয়া ফুলের ভ্রমরা, জীবন ভরা করছে ঘুরাঘুরি আহামরি, নবী আমার আশেকের তরি। নবী জিন্নাতর, ইনসানর, ফেরেশতার, স্বয়ং আল্লাহর। সৃষ্টির মাঝে এক এক নবী এক এক অঞ্চলো আইছইন, এক এক দেশো আইছইন, এক এক জাতর মাঝে আইছইন। আর ই নবী সমগ্র সৃষ্টির দায়িত্ব লইয়া পৃথিবীত আল্লায় সৃষ্টি করছইন। এইন সৃষ্টির মূল, সৃষ্টির শেষ, শুরু অন থাকি, শেষ অন থাকি। নবীর সম্পর্ক যে সময় মানুষে রাখতো নায়, ই আসমানর সূর্য থাকা সম্ভব নায়। সূর্য টিকাইয়া রাখছে কার দায়? আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহর দায়। এরলাগি ই নবীর নাম আজানো, ই নবীর নাম নমাজো, ই নবীর নাম মরণো, ই নবীর নাম ইমানো। লা ইলাহা ইল্লাল্লাহ আস্তা জীবন কইবা, ইমান পাইতায় নায়। যেমনে কইবায় মুহাম্মদুর রাসূলুল্লাহ, অউ আপনে ইমান পাইলায়। ওবা, কেউ বলছে ভগবান, কেউ বলছে ঈশ্বর, কেউ বলছে গড, কেউ বলছে হুগলাই, কেউ বলছে আল্লাহ। এর মাঝে আল্লাহ আছে নি? না, এর মাঝে আল্লাহ নাই। আল্লাহ পাইতে অইলে যাইতে অইবায় ইসলামের ঠিকানায়, ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। আল্লাহর মনোনীত ধর্ম ইসলাম ছাড়া কিছু নাই। কিন্তু ইসলাম কবুল করতে অইলে পয়লা পড়তে অইবায় লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, নাইলে আপনে ইসলাম পাইতা নায়। ইসলামর মূল অইলো কিতা? মুহাম্মদ রাসূলুল্লাহ পড়তায়, পরে আপনে ইসলাম পাইতায়। এর আগে পাইবায় নি? না। এরলাগি নবী অইলা ইসলামর মূল সত্তা, নবী অইলা ইমানের মূল সত্তা। নবীর বিশ্বাস যার, আল্লাহ বিশ্বাস তার। নবী বিশ্বাস যার নাই, আল্লাহ বিশ্বাস করলেও তার ভিতরে ইমান নাই। হুজুরে ফরমাইন, "মুহাম্মাদুন ফুরকানুন বাইনান নাস।" মুহাম্মদই হলো মানুষের মাঝে শ্রেণীবিন্যাসকারী। হুজুররে মানলে মানুষ ইমান পাইয়া যায়, হুজুর না মানলে মানুষ বেইমান অইয়া যায়। আল্লাহ মানলে ইমান পায় না, তারা আল্লাহ মানছে। 360টা মূর্তি তারা কেনে থইছে? হুজুরে জিজ্ঞাসা করছইন, "ইতা কিতারে থইলায়?" তারা কইছে, "এরার মাধ্যমে আল্লাহ পাওয়া যায়।" অউ নবীয়ে কইলা, "না, বুতর মূর্তির মাধ্যমে আল্লাহ পাইতা নায়। আল্লাহ পাইতে অইলে তুরা লা ইলাহা ইল্লাল্লাহ মুহাম্মদ রাসূলুল্লাহ কইলে আল্লাহ পাইলিবায়।" অউ তো মাইর লাগছে, আর কুনু মাইর নি বা? আল্লাহ লইয়া মাইর নাই, কুনু সময় আল্লাহ লইয়া মাইর নাই। মাইর কারে লইয়া? নবীরে লইয়া। অউ শয়তান যেন শয়তান অইছে, হুজুরে কইছইন না আগে, শয়তানে নূরে মুজাসসামার নূর দেখছে না, অইয়া গেছে না নি? অউ তো ইমান পাইছে না। নাইলে হে যে চালাক, হে যে জ্ঞানী বেটা, শয়তানে কইছে না, "আমি আল্লাহ মানতাম নায়, নমাজ পড়তাম নায়, রোজা রাখতাম নায়।" শয়তানে কইছে, "আমি নবী মানতাম নায়।" আল্লায় ফরমাইছলা, "উসজুদু লি আদম।" ওবা, এদিকে আয়, আমার আদমরে সামান্য সম্মান দিবায়, পারবায়? অউ কইছে, "পারতাম নায়।" আল্লায় কইলা, "কিতার দায়?" যেটা কইছে, বক্তব্য দিছে, ফালাইবার নায়। আল্লায় জিকাইন, "কেনে পারতে নায়?" কইছে, "আনা খাইরুম মিনহু।" এইন আমার থাকি বালা নায়, তান থাকি আমারে বালা মনে করবায়। আল্লায় কইন, "কিতার দায়?" ব্যাখ্যা দিবায়, অউ ব্যাখ্যা দিলাইছে। "খালাকতানি মিনান নার, খালাকতানি মিনান নার ওয়া খালাকতাহু মিন তিন।" আপনে আমারে আগুন দি বানাইলায়, আগুন এখনো জ্বালাইলে উপরেদি যায়। বারুদ দি ঘষা মারলে আগুন উফরেদি যায়, আর তানরে আপনে মাটি দি বানাইলায়, মাটি ছাড়লে এখনো নিচে যায়। তানরে দি মরে কদমবুসি করাইতায়, মরে কেনে উল্টা নিয়া হিবায় উল্টা লামাইতায়, আমি পারতাম নায়। কথা ঠিক না নি বা? তার কথা ঠিক আছে। আদলর কমবখত। অউ দেখো, মালিকে কইছইন সেজদা দিবা, দিলাইতো, হে লাগাইছে তর্ক, হে দের যুক্তি। অউ যুক্তি দিয়া আল্লার গুসা তুলছে। আল্লায় কইন, "আমি বলছি সেজদা দিবায়, তুমি কেনে যুক্তি দেখাইবায়, আইজ থাকি তুমি আমার রহমতর ভিতরে জাগা পাইতায় নায়।" হে কইছে নি আল্লা মানতো নায়? আল্লা তখনও মানে, এখনও মানের, তার 14 গুষ্টি আল্লা মানে, তবে মানে না কারে? নবীরে। অউ আল্লায় ফরমাইরা, "উযকুরুনি বিতাআতি আযকুরুকুম বিমাগফিরাতি।" তুমি আমারে আল্লা মানবায়, আমার হুকুম তামিল করবায়, আনুগত্যের সাথে আমারে মাইন্না যাইবায়। যে আমারে আমার নবীর হুকুমর সাথে আমি আল্লারে মানবায়, দুনিয়াত থাকতে ক্ষমার সাথে আমার দরবার থাকি মাফ পাইয়া যাইবায়। আর মুখ দি কইলা এক আল্লা আছে, আর কুনু মাবুদ নাই, নমাজও নাই, রোজাও নাই, হালালও নাই, হারামও নাই, ইলা 100 বার আল্লা কইলে আমি তোর আল্লা নায়, তুই আমার গোলাম নায়। আমারে আল্লা মানতে অইলে আমার নবীর তরিকায়, আমার নবীর তরিকায়। তিন জিনিস না অইলে তিনটা হাসিল অয় না। তিনটা জিনিস না করলে আরো তিনটা জিনিস পাওয়া যায় না। আকিমিস সালাহ ওয়া আতুজ যাকা, আতিউল্লাহ ওয়া আতিউর রসুল, আনিশকুরুলি ওয়ালি ওয়ালিদাইয়া। শর্ত, নমাজ যে পড়বো, জাকাত দিতো নায়, ই নমাজ পড়িয়া কুনু লাভ অইতো নায়। নমাজ যে পড়বো, জাকাতও দিতে অইবো। যে জাকাত দিবো, নমাজ পড়তো নায়, ই জাকাত দেওয়ায়ও কামে আইতো নায়। কথা বুঝা গেছে নি বা? ওদিকে ভোট আইলে মন্ত্রী এমপি কাগজো লেখে, "জনসেবা করা আমার এবাদত, আর নমাজ নাই এখন।" কামে আইবো নি তাই? জনসেবা করা আমার এবাদত, রাস্তা দিলাইমু বানাইয়া একটা, মাদ্রাসা দিলাইমু টেকা 20 লাখ, নমাজ একটু নাই, ই দানে কামে আইবো নি? ওয়াজ একদিন হুনলে জীবন যায়। ওয়াকিমিস সালাহ ওয়া আতুজ যাকা। নমাজ প্রতিষ্ঠা করবায়, জাকাত দিতে অইবায়। জাকাত দিবায়, নমাজ নাই, ই জাকাতে কাম আইতো নায়। নমাজ পড়বায়, জাকাত নাই, ই নমাজেও ফায়দা নাই। আতিউল্লাহ ওয়া আতিউর রসুল। আল্লা স্বীকার করবায়, নবীর সুন্নত নাই, ই আল্লা স্বীকার করলে কুনু ফায়দা নাই। আল্লা পাইতায় কই, মানতায় কই, দেখতায় কই? দেখা যায় না, মানা যায় না, বুঝা যায়। বুঝতে অইলে নবী ছাড়া বুঝার কুনু উপায় নাই। এরলাগি যে নবীর বশ্যতা আনুগত্য স্বীকার করবো, তার দ্বারা আল্লার স্বীকৃতি দেওয়া অইবো। আর যে নবীর হুকুম আহকাম মানতো নায়, ই মানষে আল্লা মানলেও মানা অইতো নায়। কে কইরা? আল্লায়। আনিশকুরুলি ওয়ালি ওয়ালিদাইয়া, আমি আল্লার শুকরিয়া আদায় করবায়, সাথে সাথে মা বাফর শুকরিয়া আদায় করতে অইবায়। আমি আল্লারে মানলায়, মা বাফে ডাকলে গুতগুতি করবায়, আমি আল্লা মানিয়া কুনু ফায়দা অইতো নায়। কথা বুঝছো নি বা? এনরে যেলা মানবায়, হেনরে অলা মানতে অইবায়। এরলাগি ইউকালু লিল আক, ইমাল মা শিতা লা আগফিরু লাক। এ মাতা পিতার অবাধ্য সন্তান, তুমার মনে চাইলে 12 মাস রোজা রাখবায়, সমগ্র রাইত দাঁড়াইয়া তাহাজ্জুদ পড়বায়, আমি তোরে কখনো মাফ দিতাম নায়, কারণ তোর মা বাফর লগে তোর বনিবনা নাই। আমার এবাদত করলে আমি তোরে ছাড়তাম নায়। কউক্কা নাউজুবিল্লাহ। ইউকালু লিল বীর, ইমাল মা শিতা আগফিরু লাক। এ মাতা পিতার বাধ্য সন্তান, তুমার মনে যেলা চায় অলা চলবায়, তাতে কুনু অসুবিধা নাই। নমাজ ছাড়লে আমার ছাড়লায়, রোজা ছাড়লে আমার ছাড়লায়। মা বাফে ডাকলে সুন্দর কইয়া জবাব দিবায়, বাধ্য অইযিবায়। মাতা পিতার আনুগত্য করবায়। আমার নামাজ, আমার রোজা না অইলেও তুমারে মাফ দেওয়া যায়, আমি তুমারে আটকাইতাম নায়। কে কইরা? আল্লায়। জোয়ান ফুয়াইন, নেট চালাইয়া যেবায় মনে কয় ইবায় হামাইয়া চাইও, মা বাফর কইলজাত আগুইন লাগাইবায়। সাবধান, মোবাইল নি ইটা, না ফাফর আজরাইল? ইটা মোবাইল না ফাফর আজরাইল? ফাফর আজরাইল, ফাফর আজরাইল। এরলাগি রে ভাইয়াইন, বাঁচিয়া থাইকো, ইটা ঔষধ দে, ঔষধ। এরলাগি আল্লায় এক ওলিয়ে ফরমাইরা, "حمدِ اول اس خدا کی جس نے بخشا زندگی، پھر سلام ہو اس نبی پر جو سکھایا بندگی۔" আমরা উত্তম মহিমা গাই সেই সে আল্লাহর, যার মাধ্যমে আমার ভিতরে জান পাওয়া যায়, আমার দেহের গভীরে জান বানাইছইন আমার আল্লায়। এ দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি আল্লাহর নাম ছাড়তাম নায়। সালাত সালাম জানাই সোনার মদিনায়, যে নবীর দ্বারা ধর্ম, কর্ম, হালাল, হারাম, পাক, নাপাক, অজু, গোসল, সুন্নত তরিকা অর্জন হইয়া যায়। এ দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি নবীর সুন্নত তরিকা ছাড়তাম নায়। ই দুই কথায় যারে লাগাল পায়, এর লাখান মহৎ মমিন মুসলমান পৃথিবীত আর কেউ নাই। ই দুই কথার মাঝে যার বেড়া লাগি যায়, এলাখান নাফরমান শয়তান পৃথিবীত আর কেউ নাই।